ލިކުއިޑް މާކަނާ ޝޯ އިން އެސޯސިއޭޝަން ވިތް އަލޯރާ އެންޑް އެޓޯ މާކަނާ. މަރުޙަބާ. އާދެ، އަޅުގަނޑު ހަސަންދީ އަނެއްކާވެސް ބައްދަލުކޮށްލީ ތިބޭފުޅުންނަށް މާކަނާ ޝޯގެ އާ ޕްރޮގްރާމަކާ އެއްކޮށް. އާދެ، އަޅުގަނޑާއެކު މިއަދު ބައްދަލުކޮށްލީ އަޅުގަނޑުގެ ހަތަރު ރައީސް އަލީ ނަސީރު. އަލީ ނަސީރަކީ އާދެ، އެންމެން ވެސް ރުޅިއަންނަ، އެންމެން ވެސް ފޫހިވާ، އަދި އެންމެން ވެސް މިހާރު ހިތްހަމަ ނުޖެހިފައިވާ ރައީސެއް. ވަކި ކުޑަކުއްޖެއް ބޮޑު މީހެއް މުސްކުޅި އެހެންނެއް ނެތް. ކީކޭތޯ ވިދާޅުވާނީ ރައީސް؟ ނިމުނީ. އަދި ކިހެންވީ؟ ބުނަންތަ ހަސަންދީ ރަނގަޅު ވާހަކައެއް. ހަސަންދީއަކަށް ނޫނޭ އިނގޭނީ އަޅުގަނޑަށް ތާއީދު ކުރާ މީހުންނާ ނުކުރާ މީހުންނާ. ކުދިބޮޑު މުސްކުޅި ހުރިހާ އެންމެން އުޅެންދޯ ދެ ޕާޓީގަ ވެސް. އެހެންދޯ ވަނީ؟ އެމީހުން އިދިކޮޅު ޕާޓީ ވާނެ ގޮތެއް ކިތަންމެ ވަރަށް އަޅުގަނޑު ދެކެ ލޯބި ވީކަމުގައި ވެސް އިދިކޮޅު ޕާޓީއަށް ވީތީ އެބަޖެހޭތަ އެއްޗެހި ކިޔަން. އެއީ ވާގޮތަކީ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ދެކެ މިސާލަކަށް މަރުދޫހު. މަރުދޫހު އެ ހަމަ ދޮންކަލޯއެއްނު. އަހަރެން މައްސަލައެއް ނެތް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މި ޑީއާރްޕީއާ ގުޅޭ ސުވާލަކުން މިއަދު ފަށާނަން. މި ސުވާލަކީ މުއްލާ ޑީއާރްޕީން ވަކިކުރަން އެ ޕާޓީގެ ޑިސިޕްލިނަރީ ކޮމިޓީން ނިންމި ނިންމުން އަނބުރާ ގެންދިއުމަށް ޕާޓީގެ ކައުންސިލަށް ހުށަހަޅާފިއެއް ނޫންތޯ؟ ކިހާވަރެއް؟ ކޯޗެއް؟ ކިހާވަރެއްހޭ ހުށައެޅީ؟ އެހެންތޯ އެކަން އޮންނަނީ؟ އެނޫން ގޮތެއް އޮވޭތަ؟ ބަލަ، އެމްޑީޕީ މީހަކު ވަކިކޮށްފިއްޔާ ކިހިނެއްތޯ ކަންތައް ކުރަނީ؟ މަޑުކޮށް، މަޑުކޮށް. މިހާރު މަށަށް އޮޅިއްޖެ. މުއްލާ އުޅެނީ އެމްޑީޕީގަތަ؟ ނޫނޭ، ނޫނޭ. މި މިސާލަކަށް މުއްލާ އެމްޑީޕީއަށް ވަންނަން ބޭނުމިއްޔާ ވައްދާނަންތޯ؟ އަޅުގަނޑުމެން އެމްޑީޕީއަށް ވައްދަނީ ރައްޔިތުންނަށް މަގްބޫލް، މާތް ރިވެތި ސިފަތަކުން ޒީނަތްތެރިވެގެންވާ މީހުން. މިސާލަކަށް ޖިންނި ޖިނާދޯ؟ އެއީ ދެން އެންމެ މީހެއްނު. ތިމަންފުޅި ތޮއްތަފަ؟ އޯކޭ ދެން. ދެމީހުންނެއްނު. ޖާރިޔާ، އާދަމްމަނިކެ، ނަފާކަޅޭ، ލޮލީ، ކުރީގެ އޮޑިޓަރ ޖެނެރަލް، އައްޗި ފިލްމް ކުޅޭ ސޮރު. ދެން ތިކަހަލަ މަދު މީހުންކޮޅެއް ދެން އުޅޭނީ. ޖައްސާލިސީ ތަންކޮޅެއް ބޮޑުވަރު. އަދި މިއޮތީ ލިސްޓު. އާ، ހުއްޓާލަ، ހުއްޓާލަ. މުއްލާވެސް އެމްޑީޕީއަށް ވައްދާނީ ދެން. ތީ ބުނާހެން ނެތޭ ދޯ ސަހަލު މީހަކު. އަދާ މަނިކުފާނު ތިހުރީއެއްނު. އަޅުގަނޑު އެމްޑީޕީއަށް ވައްދަން ވެގެން އެމީހުން ހެދި އައިކިއު ޓެސްޓުން ފާސް ވެސް ނުވޭ. ބައްލަވާ ތީ ޕާޓީއަށް ވައްދަން އަނެއް އައިޓީ ހަޤީޤަތު އައިކިއު ޓެސްޓް ހަދާތަ؟ އާ، އަޅުގަނޑު ގެންގޮސް އެހީ ދައުލަތުގެ ބަޖެޓަކީ 3 ރުފިޔާ ވެއްޖިޔާމު ކިތައް ރުފިޔާހޭ ކާލާނީ. ދެން އަޅުގަނޑު ބުނެފިން 5 ރުފިޔާއޭ. ބުނީމަ އެމީހުން ބުނީ އެހެންވީމަ ކަލޭ ރަނގަޅުވާނީ ވެރިކަމާ ހަވާލުވިއްޔާއޭ. އެހެން ކިޔާފަ ދެން ޖޮބެއްގަ މިހާރު މި އުޅެނީ. މަނިކުފާނު ދެނެވަޑައިގަންނަވާތޯ ގޮތުން، މާފުކުރައްޗޭ، މަނިކުފާނު ދެކިވަޑައިގަންނަވާ ގޮތުން މުއްލާ ޑީއާރްޕީން ވަކިކުރާވަރު ކަމެއް ކޮށްފިތޯ؟ ނުކުރޭ. ނުކުރޭ؟ އެހެރީ ޒަކީ އަދިވެސް ދުނިޔޭގަ. ކޮންކަމެއްތޯ އޭނައަށް ކުރެވުނީ؟ ޒަކީ ވަނީ މީހަކު ލޯބިން ގެންގުޅޭ ފުއްގުޑި ދޫންޏެއްހެން. އެހެންވީމަ މި ބުނަނީ މުއްލާ އަދި ޑީއާރްޕީން ވަކިކުރާވަރު އެއްވެސް ކަމެއް ނެތޭ ކޮށްފަކާއޭ. ބަލަ އެހެން ވެއްދީ ޒަކީ މަރަންތަ އެތަނަށް؟ ދޮންކަލޯ ހާދަ އަނގަގަދައޭ ދޯ. ތީ ދެން މީހުން ދައްކާ ކަހަލަ ވާހަކައެއް ނޫނެއްނު. އަނެއް ސުވާލު، އަނެއް ސުވާލު. މަނިކުފާނު ވަރަށް ސީރިއަސް ސުވާލެކޭ ދެން އޮތީ. ސީރިއަސް ނޫން ސުވާލެއް މިތަނަށް މަ ގެނެސްގެން ކޮށްގެން ނުވާނެ ބަލަ. އާ، އޯކޭ. ބަލަ، ކީއްވެގެންތޯ އަރަބިއްޔާގެ މައްސަލާގެ ބެލެނިވެރިން މަނިކުފާނާ ބައްދަލުކުރަން ދިޔަ މަނިކުފާނު ބައްދަލު ނުކުރީ؟ އެއީ މިތަނުން ޅަކުދިންކޮޅެއް ދިޔަ ބައްދަލުކޮށް. އެއީ މަނިކުފާނު ވިޔާނުދާ ކަމުން. ބަލަ، މަނިކުފާނަކީ އައްޔޭ. ހޫ. އެހެންތަ ވަނީ؟ އަހަ. ނޭނގޭނު. ސާބަސް. ސާބަސް ދޭ ހަމަ. އެމީހުން އައިސް އެއްވެގެން ހަޅޭއްލަވަން ފެށީ މަގުލާ ބިރުން ބަޗާފި. ބަޗާފީމޭ. ބަޗާފީމޭ. އެއްފަހަރަކުވެސް ނުބުނެވިޔަ މިއައީ ބައްދަލުކޮށްލާށެކޭ. މަނިކުފާނު ކީއްވެގެންތޯ އެމީހުންނާ ބައްދަލު ނުކުރީ؟ ހަސަންދީ ބުނަންތަ ރަނގަޅު ވާހަކައެއް؟ އަޅުގަނޑު މީ ގައުމެއްގެ ރައީސެކޭ. ހަމަ ދުނި ރާއްޖޭގަ ހުރި ހަމައެކަނި އިސްލާމިކް ސެކަންޑަރީ ސްކޫލް ބަންދުކޮށްގެން އެތާގެ ބެލެނިވެރިން އެކަމާ ހިތްހަމަނުޖެހިގެން އަޅުގަނޑާ ބައްދަލު ކުރަން އައިމަ އަސްލު ޖެހޭނެ ދޯ އަޅުގަނޑު ބައްދަލު ކުރަން. ކީއްވެގެންތޯ ބައްދަލު ނުކުރީ؟ ހަސަންދީ ތި ބުނާ ގޮތުން ހީވަނީ އަޅުގަނޑާ ބައްދަލު ކުރަން ދާ ބަޔަކަށް ދުވަހަކުވެސް އަޅުގަނޑު ބައްދަލު ނުކުރާހެން. ނޫން، ނޫން، ނޫން. މަނިކުފާނު ބައްދަލު ކުރަން ބޭނުންފުޅުވީމަ ހަމަ ބައްދަލު ކުރޭ ކޮންމެއަކަސް. އެހެންވީމަ އެއީ މައްސަލައެއްތޯ؟ ނޫން، އެއީ ވަރަށް ރަނގަޅު ކަމެއް. ރައްޔިތުން ކަމަކާ ހިތްހަމަނުޖެހިގެން މަނިކުފާނާ ބައްދަލުކުރަން ދިޔަ މަނިކުފާނު އެމީހުންނާ ބައްދަލުކުރުން އެއީ ޑިމޮކްރަސީގެ ވަރަށް ރަނގަޅު ނަމޫނާއެއް. އަދި ޝުކުރިއްޔާ. އިންސާނިއްޔަތަށް ބަލާ އެހެން ގޮތަށް ހުރިހާ ގޮތުން ބަލާ ވަރަށް ރަނގަޅު ނަމޫނާއެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީގެ މައްސަލަޔަކީ. ކަންތަކާ ޖެހުނީ. އާ، މީގެ މައްސަލަޔަކީ ވަކި ބަޔަކަށް ވަކި ގޮތަކަށް ގެންގުޅޭހެން އަޅުގަނޑުމެންނަށް ހީވާތީ. އަޅުގަނޑަށް އެނގޭ ތި ދައްކަނީ ކޮން ވާހަކައެއްކަން. މީގެ މައްސަލަޔަކީ ބައިބަލާ ކުޅެން ހުއްދަ ނުދިނީމަ އެކަމާ ހިތްހަމަނުޖެހިގެން އައި ޒުވާނުންނާ ބައްދަލުކޮށްފަ އަރަބިއްޔާ މައްސަލާގަ ބެލެނިވެރިންނާ ބައްދަލު ނުކުރީމަ. އެހެންނު؟ ހަމަ ރަނގަޅަށް ތި ވިދާޅުވީ. އެދުވަހު ވީގޮތަކީ އަޅުގަނޑު ހަމަ ފުރަން ނައްޓާލަން އުޅެނިކޮށް އެމީހުން އަޅުގަނޑާ ބައްދަލު ކުރަން އައީ. ރަނގަޅޭ. މަނިކުފާނު ބޭނުންވީނަމަ ޝެޑިއުލް ބަދަލު ކުރެވުނީސް ނޫންތޯ؟ ތީ ތެދެއް. އަޅުގަނޑު ބޭނުންވި ނަމަ ބަދަލު ކުރެވުނީސް. މަނިކުފާނު އެދުވަހު ކަންތައް ކުރެއްވި ގޮތުން ދީނަށް ލޯބި ކުރައްވާ ވަރަށް ގިނަ މީހުން މަނިކުފާނަށް ކުރައްވާ އިތުބާރު ކުޑަވެއްޖެ. މަނިކުފާނަށް ދެން ސަޕޯޓެއް ވެސް ނުދޭނެ ކަންނޭ. އަޅުގަނޑު ތިކަމާ ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުވެސް ބުނެލަން ބޭނުންވާ ވާހަކައެކޭ، މި ރާއްޖޭގެ ވެރިޔަކު މިވީހާ ތަނަށް ދީނީ ކަންކަމުގަ ނުދޭހާ މިނިވަންކަން އަޅުގަނޑު ދުނި ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނީ. އަދި އަޅުގަނޑު ޔަގީންކަން އަރުވާ މުސްތަގުބަލުގަވެސް ދީނަށް ހުރަސްއެޅޭ ފަދަ އެއްވެސް ކަމެއް މި ސަރުކާރަކުން ނުކުރާނެކަން. މަނިކުފާނު ތި ދެއްކެވީ ވަރަށް ރަނގަޅު އަޑުއަހާ ހިތްވާ ކަހަލަ ވާހަކަ. އެކަމް ވާއެއްޗެއް އެއްބަފަހަރު ބަހާ އަނގަޔާ ދިމާ ނުވުމާ، އަނގަޔާ ބަހާ ދިމާ ނުވުމާ މިކަހަލަ ކަންތައް ދިމާވާތީ އަޅުގަނޑު ކުޑަކޮށް އުނދަގޫ އިނގޭތޯ ގަބޫލުކުރަން. ބަހާ އަނގަޔާ ދިމާ ނުވާނެ މި ކަލޭ ކުރީ މި ހަދާފަ އިންނަ ކާޓޫނެއް ކަމަށްތަ؟ އަހާ، ދެން އަޅުގަނޑު އެހެން ކަމަށް ހީކުރަމު. ދެން ހެއްޖެ އަޅުގަނޑު އިތުރަށް ސުވާލު ދެން ކުރިޔަށް ނުގޮސް އަނެއް ރަނގަޅު ކޮށްލަންވީނު ބަހާ އަމަލާ. ބަހާ އަމަލާ. ބަހާ އަމަލު. ބަހާ އަމަލާ ނުގުޅޭ އެހީ އަސްލު މިސާލު ބަހުން އަޅުގަނޑު ދުއްވާ. މަނިކުފާނު ނޭނގެން އަޅުގަނޑު ޕީއެޗްޑީ ހަދާއިނީ އިނގޭތޯ. އާ، ރަނގަޅު ދެން މަ ޖެހެނީ ގަބޫލު ކުރަން. އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ، މަނިކުފާނު ލޯކަލް ކައުންސިލަރުން މިހާރު ތިއްބެވި ބޭފުޅުން އިންތިހާބު އިއުލާން ކުރުމަށްފަހު ވަޒީފާއަށް ނިކުންނަވާނަމަ އެމީހުން އޮފީހުން ދަމާ ނެރެން ޖެހިދާނެ ކަމަށް ޑީއާރްޕީން ވިދާޅުވި ވާހަކައާ ދޭތެރޭ ކީކޭތޯ ބުނާނީ؟ ކާކަށްތަ ދާނައީ ކުޅަ އެމީހުން ދަމާ ނެރެން؟ މިސްޓަ ޗަސްމީން. އާ، ޗަސްމީނަށް ވެދާނެ. އޭނައަށް ވެދާނެ. އެޔޯ؟ ފިސާރި ފިރިހެނެކޭ އޭނައީ. މަޑުކޮށްބެ. މަޑުކޮށް ތީގެ ތަފްސީލް، އިތުރު ތަފްސީލް ބޭނުން. ބަލަ ޗަސްމީނު އެއޮއްފަދަ މުއްލާ ޑީއާރްޕީން ދަމާ ނެރުނު މީހާ. އާ، ތީ ތެދު ވާހަކައެއް ދޯ. މި ރާއްޖޭގެ މީހަކު ދަމާ ނެރެވެންޏާ އޭނައަށް ނެރެވޭނެ. ދެން މިހެން އުޅޭ ކުޑަކުޑަ ނިކަމެތި ކައުންސިލަރަކު ކީއްވެތަ ދަމާ ނުނެރެވެންވީ؟ ވައްލާ މަނިކުފާނު ކިހިނެއްތޯ ޗަސްމީނު ކައުންސިލަރުން ދަމާ ނެރެނީ؟ ފުރަތަމަ ޗަސްމީނު ގޮސް ރީތިކޮށް ބުނާނެ، އޭ މީނަ ހަމަ މިހާރު ގެޓް އައުޓް. އޭނަ ބުނާ ބަސް ނާހާފިއްޔާ އެދެން ދިޔައީ ދުވަސް އިނގިއްޖެ. ހަމަ އަނެއްކާވެސް ބުނާނެ، ކިތައް ފަހަރުތަ ބުނާނީ މީނަ ކާރީގަ ނިކުންނާށޭ. މިހާރު ޓޫ ޓައިމްސް އެއް ނޫން، ތްރީ ޓައިމްސް އެއް ނޫން، ފޯ ޓައިމްސް ބުނެފިން ގެޓް އައުޓޭ. އޭރު ޒަކީ ހުންނާނެ ފާތުގަ، ފާތުގަ ހުރެގެން ކިޔާނެ، ޗަސްމީ ބޭބީ، ވަން މޯ ޓައިމް. މީކާ ދިމާކުރެ މި ތަންކޮޅެއް ބޮޑުވާނެ. އަޅުގަނޑު އެނީކީ ނޫން އިނގޭތޯ މީ. އާ، އެ ތެދެކޭ ދޯ، މަ ހަނދާން ނެތި ހެމުނީ. ތިނަކުން އެކެއް. އަނެއް ސުވާލެއް މަ ޖެހިލާނެ އިނގޭތޯ. ކުޑަކޮށް. ކަލޭ އަޅެ ނަދުރެއް ބުނެގެންތަ ތި އުޅެނީ؟ ތި ހެނީ މިތާ އިނދެގެން. މައްސަލައެއް ނެތޭ. ފުރަތަމަ ބްރޭކަށް ޖެހިލަ ހިނގާ ދޯ. ތީތި ނުވެގެން އުޅޭ ކަމަކީ. ބަލަ ބްރޭކު ނެގީމަ ނޫނޭ ނުހުނަކަސް. އާދެ، ފުރަތަމަ ބްރޭކަށް ޖެހިލާނަން.